అందరికీ నమస్కారం అండి వెల్కమ్ టు సాయి మీనాక్షి కలెక్షన్స్ ఈ రోజు వచ్చేటప్పటికి ఇవన్నీ కూడా మనకి జార్జెట్ అండి ఇది జార్జెట్ మీద మనకి ఇలా లేజర్ ఫాయిల్ అయితే వస్తుందండి ఫాయిల్ ప్రింట్ అయితే వస్తుంది ఇది అంత త్వరగా ఏం పోదండి శారీస్ అయితే మాత్రం చాలా బాగున్నాయి ఫుల్ శారీస్ అండి ఇందులో ఉన్న కలెక్షన్ అయితే మనం వన్ బై వన్ చూద్దాము మనం చూస్తుంది పళ్ళు పట్టు పళ్ళు వచ్చేటప్పటికి ఇలా మనకి టజిల్స్ లా ఇచ్చారు శారీకి ఈ శారీకి వచ్చేటప్పటికి మనకి ఇలా బ్లౌజ్ అనేది సెపరేట్ గా వచ్చిందండి ब्लौज अने सपरेट इच्छा शारीस अभी चूदा इवन थ्री ओन थ्री फिफ्टी अंडी शारी कास्ट वे ओन थ्री फिफ्टी इनका सिक्स शारीस अंकनी लैस प्रईजा एवरकना कावाले कोई फास्ट बुक् आल ओवर शारी अंत मन के वस्ती चक्कर डेलीवर की बहुत आ तर मैं एडना कटा मन की कंफर्ट उ चाल मेत उ क्लात इंदोल्ला कलेक्शन अच्छे वन बै वन चूदा वीडियो एक्कड़ा स्किप चेयकुंडा चूडंडी जार्जेट सारीस कूडा उन्नाई इंदुलोने अवि कूडा चाला बागुन्नाई इदि वच्चेटप्पटिकि मनकि लाइट कलर अंडी पेस्टल शेड अयिते वच्चिंदि इंदाक चूपिंचिन दानिकि मनकि सीक्वेंस लागा चिप्स वर्क अयिते वच्चिंदि दीनिकि वच्चेटप्पटिकि मनकि इला थ्रेड वर्क अयिते वच्चिंदि इवि हैंड्स कि यूज चेसुकोवडानिकि मनकि वर्क अयिते अला इच्चारु 80 पॉइंट्स अयिते वच्चिंदि ई जाकेट मुक्क अनेदि मनकि ब्लौज पीस प्रति ओक्क सारी कूडा मनकि इला मैंगो बुटीला वच्चि डिजाइन अयिते वस्तुंदि मनकि पल्लुकि वच्चेटप्पटिकि इला थ्रेड तो अच्छे डिजाइन इच्छार इंदोल्ला कलेक्शन वन बै वन चकचक चूदा इधे मन की लाइट अंडी स्काई ब्लू कलर लाइट कलर दी मन की ब्लौज पीस अंडी ब्लौज मन की कलर ब्लौज इच्छार इवन मन की 350 अंडी शिपिंग अच्छे एक्स्ट्रा उठा क्लॉथ चूसे उ पट्टे जारी चला साफ्ट क्लॉथ सारी की वैचित लाइट ग्रीन अंडी लाइट ग्रीन कलर इधर मन की ब्लौज पीस अंडी दीन मन की थ्रेड वीविंग तो ब्लौज इच्छा चला तक प्रेज पटा पलू चूसक मन की इला वस्तदी नैक्स्ट वे मन की डार्क बॉटल ग्रीन कलर अंडी ब्लौज पीस मन की ग्रीन कलर इच्छा मत हैंड वेस मन की चिप्स वर्क तो अच्छे डिजाइन वी आल ओवर शारी अंत मन की विधा वस्तु इंदाक चूसा कदमी मन लाइट स्काई ब्लू अमु कोई दाखी दी कुछ वेरिएशन अटदी इंदाक मन चूसी ऐश कलर अंडी इधी चूसक मन की स्काई ब्लू कलर वस्तु इधं इध ब्लौज पीस शारी की इधर मन की पेस्टल कलर लीडी शारी को इला थ्रेड वीविंग तो ब्लौज इच्छा नैक्स्ट वेटी मन की ग्रेप ज्यूस कलर अंडी ग्रेप ज्यूस कलर की शारी की ब्लौज पीस अंडी ब्लौज वेटी मन की विधा वीवन शारीस चला बहुत फुल शारीस अंडी एक्ड़ा मिस्टेक्स अंड डैमेजेस इप्ड वरकू चूपी ఈ టైప్ ఆఫ్ ఇయండి ఇప్పుడు ఇంకో టైప్ చూద్దాము ఇవి చూస్తే మనకి జార్జెట్ అండి ప్యూర్ జార్జెట్ మన దగ్గర తీసుకున్న వాళ్ళకి ఒక ఐడియా ఉండే ఉంటదండి ప్యూర్ జార్జెట్ చాలా సాఫ్ట్ గా ఉంటది చాలా మెత్తగా ఉంటాయి సారీస్ చాలా బాగుంటాయి మేడ్ ఇన్ ఇండియా అనే లోగో కూడా ఉంటది వీటి మీద తీసుకున్న వాళ్ళకి తెలుస్తదండి మన దగ్గర తీసుకున్న వాళ్ళకి ఇది వచ్చేటప్పటికి మనకి ఈ సారీకి బ్లౌజ్ ब्लौज चूस मन की मंच येलो कलर ब्लौज इच्छार पल्लू पार्ट वच्चेटप्पटिकि इला शार्ट पल्लू वच्चिंदि आल ओवर शारी अंत इला सन्नगा फ्लवर् डिजाइन अयिते वस्तुंदि वीट कास्ट वच्चेटप्पटिकि मन की 330 अंडी ओन्ली 330 अंडी शिपिंग अयिते एक्स्ट्रा उंटुंदि एक्कड़ा कूडा डैमेज गानी मिस्प्रिंट गानी एमी लेनी नंबर वन शारीस अंडी इदि वच्चेटप्पटिकि मन की वैट कादंडि इदि वैट कलर कादु कोंचेम आफ वैट अंटाम कदा आ वैट अन्नमाट ब्लैक ब्लैक कांबिनेशन मन की फ्लवर् डिजाइन अंड शिवोरी कनिपिस्तुंदि प्लेन प्लेन ब्लौज इच्छा शारी की पल्लू पार्ट अंडी इदि पल्लू पार्ट आल ओवर शारी अंत विधंगा वस्तुंदि चाला मेत्तगा उंटायंडि शारीस नेक्स्ट शारी की मनं चूस्तुंदि ब्लौज पीस अंडि इदि पल्लू पार्ट शारी अंत विधंगा वस्तुंदि डिजाइन अयिते ఈ సారీ వచ్చేటప్పటికి మనకి యాష్ కలర్ అండి లహరియా ప్యాటర్న్ అయితే వచ్చింది ఇవన్నీ కూడా చాలా స్మూత్ గా ఉన్నాయండి సారీస్ ఇది వచ్చేటప్పటికి మనకి పల్లు పార్ట్ ఇది బ్లౌజ్ అండి బ్లౌజ్ వచ్చేటప్పటికి మనకి ఇలా చెక్స్ లా ఇచ్చారు ఇది బ్లౌజ్ సారీ అంతా కూడా ఈ విధంగా వస్తుందండి
ఈ సారీ కూడా మనకి శివోరిలా కనిపిస్తుందండి హాఫ్ వైట్ మీద గ్రీన్ కలర్ శివోరి కనిపిస్తుంది సారీ కూడా చాలా బాగుంది ఈ సారీ కూడా మనం బ్లౌజ్ అండ్ పల్లు చూద్దాము ఇదిగోండి ఇది పల్లు పార్ట్ ఇది వచ్చేటికి మనకి బ్లౌజ్ పీస్ ఇవన్నీ కూడా మనకి 330 అండి షిప్పింగ్ అయితే ఎక్స్ట్రా ఉంటది ఇది వచ్చేటికి ఇది కూడా మనకి యాష్ కలర్ అండి మనం చూస్తుంది పల్లు పార్ట్ ఇది వచ్చేటికి మనకి బ్లౌజ్ పీస్ అండి ఇది కలరే శారీ అంతా కూడా మనకి ఇలా ఫ్లవర్ డిజైన్ అయితే వస్తుందండి డిఫరెంట్ అండి మనకి ఫ్లవర్ డిజైన్ కూడా చాలా డిఫరెంట్ గా ఉంది ఈ సారీ ఈ సారీ వచ్చేటికి ఆ ఆనియన్ పింక్ కి డాష్ కలర్ కి మధ్యలో ఉందండి పేస్టల్ కలర్ అయితే వచ్చింది సారీ ఎక్సలెంట్ గా ఉంది మంచి పింక్ కలర్ అయితే మనకి బ్లౌజ్ ఇచ్చేశారు ఇది బ్లౌజ్ పీస్ అండి ఈ సారీకి పల్లు వచ్చేటికి ఇలా షార్ట్ పల్లు వచ్చింది నెక్స్ట్ ఈ సారీ వచ్చేటికి మనకి వైట్ కలర్ అండి ప్యూర్ వైట్ కలర్ కి స్టార్స్ అండ్ బటర్ఫ్లైస్ అయితే ఇచ్చారు సారీ ఎక్సలెంట్ గా ఉందండి సారీ చాలా బాగుంది ఆల్ ఓవర్ సారీ అంతా కూడా ఈ విధంగా వస్తుంది ఇది వచ్చేటప్పటికి మనకి బ్లౌజ్ పీస్ అండి బ్లౌజ్ అంతా కూడా ఇలా రెడ్ కలర్ లో స్టార్స్ అయితే ఇచ్చారు పల్లు పార్ట్ లేదండి ఇది కూడా ఇలా షార్ట్ పల్లు అయితే వచ్చినా లేదండి పల్లు పార్ట్ ఉంది వన్ సెకండ్ ఇది పల్లు అండి పల్లు కూడా చాలా బాగుంది ఇది వచ్చేటప్పటికి కొంచెం మనకి స్ట్రైప్స్ లైన్స్ అయితే వచ్చాయండి క్రాస్ లైన్స్ అయితే వచ్చాయి ఈ సారీ కూడా చాలా బాగుంది మనకి ఆరెంజ్ అండ్ పింక్ రెడ్ అన్ని కలర్స్ ఉన్నాయండి ఇందులో కొంచెం జామెట్రికల్ డిజైన్ షేప్ లో అయితే ఉంది శారీ ఇది వచ్చేటప్పటికి మనకి మంచి ఆరెంజ్ కలర్ బ్లౌజ్ పీస్ అయితే ఇచ్చారు ఈ శారీకి వచ్చేటప్పటికి ఇది పల్లు పాట అండి పల్లు కూడా మనకి బాగా వచ్చింది ఆల్ ఓవర్ శారీ అంతా కూడా ఈ రకంగా ఉంటుంది ఇవన్నీ కూడా మనకి 330 అండి ఇది మనకి రెడ్ అండ్ బ్లాక్ కాంబినేషన్ లో అయితే వచ్చిందండి ఇందులో ఇందాక చూసాము సేమ్ డిజైన్ శారీ అంతా కూడా ఎక్సలెంట్ గా ఉంది ఈ శారీకి వచ్చేటప్పటికి ఇలా మనకి ప్లెయిన్ బ్లౌజ్ అయితే ఇచ్చారండి బ్లాక్ కలర్ లో పల్లు పార్ట్ కూడా ఉంది ఈ శారీకి ఇది పల్లు అండి నెక్స్ట్ ఈ శారీ వచ్చేటప్పటికి మొత్తం అంతా కూడా మనకి ఇలా డాల్స్ డిజైన్ అయితే వచ్చింది మీరు గమనించినట్లయితే చాలా బాగుందండి అక్కడక్కడ హట్స్ వచ్చాయి ట్రీస్ వచ్చాయి శారీ ఒకసారి మీరు పర్టికులర్ గా చూసినట్లయితే కొత్తగా ఉంది డిజైన్ కూడా మనకి ఇలా రెడ్ కలర్ ప్లెయిన్ బ్లౌజ్ అయితే ఇచ్చారు ఇది వచ్చేటప్పటికి మనకి పళ్ళు అండి పళ్ళు వచ్చేటప్పటికి మనకి కొంచెం కలంకారీ ప్యాటర్న్ స్టైల్లో అయితే పళ్ళు వచ్చిందండి శారీ అంతా కూడా మనకి ఈ విధంగా వస్తుంది ఈ శారీ వచ్చేటప్పటికి మనకి లైన్స్ వచ్చాయండి రెడ్ కలర్ కి శారీ కూడా చాలా బాగుంది ఇది వచ్చేటప్పటికి మనకి పళ్ళు పాట అండి బ్లౌజ్ వచ్చేటప్పటికి ఇలా మనకి ప్లెయిన్ బ్లౌజ్ అయితే వచ్చింది ఇది లైట్ గ్రీన్ కలర్ అండి శారీ మొత్తం అంతా కూడా ఇలా ఫ్లోరల్ డిజైన్ వచ్చింది ఈ శారీకి బ్లౌజ్ అనేది మనకి ఇలా విడి ఇచ్చేసారు శారీ అంతా కూడా ఈ విధంగా ఉంటదండి పళ్ళు చూసుకున్నట్లయితే మనకి షార్ట్ పళ్ళు ఇది వచ్చేటప్పటికి మనకి ఆనియన్ పింక్ అండి ఆనియన్ పింక్ మీద ఫ్లోరల్ డిజైన్ వచ్చింది శారీ అంతా కూడాను శారీ ఎక్సలెంట్ గా ఉందండి ఇది మనకి బ్లౌజ్ పీస్ అండి ఈ శారీకి మనకి బ్లౌజ్ పీస్ ఇలా వచ్చింది ఇది వచ్చేటప్పటికి మనకి పళ్ళు పార్ట్ నెక్స్ట్ ఈ శారీ వచ్చేటప్పటికి మనకి ప్యారెట్ గ్రీన్ కాంబినేషన్ లో అయితే వచ్చిందండి పేస్టల్ కలర్ కి మనం చూస్తుంది పళ్ళు పార్ట్ ఈ రెడ్ వచ్చేటప్పటికి మనకి బ్లౌజ్ పీస్ అండి శారీ అంతా కూడా ఇదిగోండి ఈ విధంగా అయితే ఉంటది ఎక్సలెంట్ అండి డిజైన్ అయితే మాత్రం చాలా బాగుంది కొంచెం కొత్తగా ఉంది మొత్తం శారీ అంతా ఈ విధంగా ఉంటుందండి ఈ శారీ వచ్చేటప్పటికి మనకి లైట్ బిస్కెట్ కలర్ అండి శారీ అయితే మాత్రం చూడడానికే కాదు కట్టుకుంటే కూడా చాలా బాగుంటది ఈ శారీ ఇది వచ్చేటప్పటికి మనకి బ్లౌజ్ పీస్ అండి పళ్ళు వచ్చేటప్పటికి మనకి షార్ట్ పళ్ళు వస్తుంది ఆల్ ఓవర్ శారీ అంతా కూడా ఈ విధంగా వస్తుంది ఇవి డైలీ వేర్ కి బాగుంటాయండి చాలా కంఫర్ట్ గా ఉంటాయి డైలీ వేర్ కి ఇది వచ్చేటప్పటికి మనకి వైట్ కి ఆరెంజ్ కాంబినేషన్ అండి మనకి బాండిని స్టైల్లో అయితే బోర్డర్స్ వస్తాయి బోత్ సైడ్స్ కూడా శారీ అంతా కూడా మనకి ఈ షేప్ లో అయితే వస్తుందండి ఇది వచ్చేటప్పటికి మనకి పళ్ళు పార్ట్ పళ్ళు వచ్చేటప్పటికి మనకి ఈ విధంగా వచ్చిందండి షార్ట్ పళ్ళు వచ్చింది బ్లౌజ్ వచ్చేటప్పటికి మనకి ఆరెంజ్ కలర్ బ్లౌజ్ అయితే ఇచ్చేసారు ఇది లాస్ట్ శారీ అండి ఎక్సలెంట్ అండి అన్ని కూడా మనకి రోజెస్ అయితే వచ్చాయి ఎక్సలెంట్ శారీ శారీ చాలా బాగుందండి ఈ శారీకి కూడా మనకి బ్లౌజ్ ఉందండి పళ్ళు కూడా ఉందండి ఇవి టూ శారీస్ ఉన్నాయండి ఎవరికైనా కావాలంటే టూ శారీస్ అనేవి ఉన్నాయి ఈ శారీ ఒకటి మాత్రం ఇది వచ్చేటప్పటికి మనకి మంచి బ్లౌజ్ పీస్ ఇచ్చారండి ఈ శారీకి పళ్ళు చూసుకున్నట్లయితే మనకి షార్ట్ పళ్ళు వచ్చింది ఇవన్నీ కూడా మనకి 330 అండి ఫస్ట్ పెట్టినవన్నీ 350 ఇవి వచ్చేటప్పటికి 330 థ్యాంక్ యూ అండి థ్యాంక్ యూ అండి